물은 다 똑같다. 지금까지는 이제 물의 기준을 바꿉니다. 나에게 얼마나 좋은지부터 자연에게 얼마나 좋은지까지 생각하는 아이메코 고마운 셈 아무 물이나 마시지 마요. 친환경은 산수 마시기만 하면 끝이야. 버리는 건 에코로 안전을 더한 고마운 셈 마실 때도 버릴 때도 안심할 수 있는 물 고마운 셈 식물로 병뚜껑을 친환경이라 더 안전한 아이메코 고마운 셈 진작 나왔어야지 친환경이라 더 안전한 아이메코 고마운 셈 뭔데 네가 더 좋아해? 나도 좋아. 친환경이라 더 안전한 아이메코 고마운 셈 후원